아니 지네끼리 내가 나올 때는 앵콜도 안 하더니 저기 어떻게 맨날 하는 거기는 하지만 가족들 앞에서 떨려요 안 떨려요? 안 떨리지. 안 떨리지? 어디다 대고 MC 앞에서 반말이요? 그치? 자, 제가 이렇게 자연스럽게 얘기를 하려냐면 한 스승님한테 배웠고 엄마 아빠는 다른데 저도 동생이에요. 그래서 늘 이렇게 지내고 있습니다. 자, 이어지는 곡입니다. 숨어오는 바람소리. 이야, 정말 귀가 오늘 완전히 오늘 열렸습니다. 앵콜